오 이뻐 아 귀여워 아 이거 뭐야 뭐예요 이거 뭐지 준호 콧물나서 어떻게 감기 걸려서 우리 애기 콧대매 밥을 먹먹네 누런코 나왔네 누런코 이거 빼 토끼 왜 귀여워 죽겠네 우리 애기 아 이거 이거 또 빼 시시시를 뿌리고 꽃꽝물을 주었죠 아랫밤 밑밤 시시시 엄마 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 싹이 났어요 에이 뭐야 똑바로 찍어야지 찍으려면 네 귀여워 아 우리 애기 콧물나 큰일났네 어쩜 좋아 할 때까지 달려보다 한 잔에 오늘 밤 너네가 달려딤랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄랄 왜 준호가 한잔에 노래를 불러? 나 한잔에? 바꾸네 한잔에 노래 불렀어요? 한잔에 두잔에 세잔에 네잔에 아니야? 그렇게 하는거 아니야? 준호가 불러봐 한잔에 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 다른 노래 불러봐 솜사탕 불러봐 나뭇가지의 실처럼 나라는 솜사탕 솜사탕 노래 불러봐 왜 다시 깠어? 아니 그거 안 되는 거야 천천히 해봐 움직이지 말고 안 맞았잖아 준우야 다시